전기 출조가 걸려 있던 지난주에 날씨가 좋질 않아 가지를 못했는데 이번 주도 그닥 날씨가 좋지 않다. 그리고 저녁 6시 40분 간조가 걸린다. 피딩 시간하고 조금 겹치는 시간이라 낚시는 언제가 제일 좋다? 갈 때죠. 떠날 때. 그렇지. 낚시는 갈 때가 제일 재밌는 거예요. 잘 먹네. 많으니까 확실히 좀 짐이 좀 많긴 많네. 로드 한 군데다 다 밀어였고, 그지? 이거 안 보인다? 내 짐이 많아갖고 이거 일부러 내 거 삐고 내 거 안 들고 가잖아. 혹시 요거 네 칼로 좀 따도 닦고 낼 거야. 이게 다 빠져가지고 이렇게 탁 꼽아 놓으려고 이 닦고 내면 안 들라나? 좀 추시더라. 큰 배? 소매물도 큰 배 갑니다. 바람이 좀 많이 부네 제법. 와 이거 짐 보소. 바닥에. 아니면 우리 짐을 이쪽 뒤쪽으로 당겨 버리는 거 다가 방법이라. 이쪽으로 빼버려. 쿨러도 빼고. 목표가 어떻게 되십니까? 오늘 일단 대물 볼락으로 한 쿨러 채우고 전개기로 한 3차 이상 전개기로 한 반 쿨러 정도 채우는 게 목표, 작은 목표입니다. 네, 저는 볼락 20짜리 5마리. 나는 볼락 30짜리 2마리. 여기 포인트는 또 처음 내려보는 데입니다. 소매물도 등대섬 있는 곳과 소매물도 사이 물길이 지나가는 부분인데 선장님 말씀으로는 요 정면 쪽 말고 여기 측면 소매물도 등대섬 쪽에 여가 박혀 있고, 그리고 이쪽에 좌측편 쪽으로도 여가 듬성듬성 박혀 있다 그럽니다. 여등이 노리면 조금 큰 놈들을 볼 수도 있을 것 같고요. 낚시는 해봐야 되겠습니다. 지금 물이 한참 빠져가지고 간조 시간이 6시 40분이 간조니까 간조 시간이 다 돼가요. 지금 시간이 한 6시 정도 된 것 같습니다. 동생 둘은 저쪽에 가서 이제 포인트 확인하고 꼴창 한번 보고 왔는데, 여기 길 조금 조심해서 왔다 갔다 해야 될 것 같습니다. 멀리 점프까지 점프해야 돼. 여기다. 멀리 점프하랍니다. 미끄럽다고. 조심. 무조건 여기까지 점프해요. 여기까지만 점프하면 괜찮은데 저기는 절대 안 돼. 나는 별로 안 갈란다. 저기 정철이 와 꼴창 와. 작살 꼴창 안에 억스 넣을 거예요. 보이죠 공간. 오늘 꼴창 하나 찾는 거는 진짜. 그래. 파이팅이다. 우와, 이게 타이드풀이 멋지게 형성돼가지고 볼락 집어넣으면 좋긴 좋겠는데 나중에 끈지기가 힘들겠습니다. 이쪽으로는 골창이 깊게 펼쳐져 있네요. 야, 저기 나중에 물 차면 멋질 것 같습니다. 조용히 노려봐야죠.
집어등을 저쪽 골창 입구 쪽에 하나 하고, 여기 소매물도 등대섬 쪽 바라보는 쪽 앞에 엿등이 앞쪽으로 하나 했습니다. 수문여보다 저기 저쪽 차라리 집어등을 저쪽 열을 때려버리고 저기에서 반사되는 불빛으로 이용해 보는 게 오히려 나을 수도 있겠네요. 이런 식으로 여기에서 이쪽으로 쏘아 가지고 저기 앞에 여기에 불빛이 부딪혀서 산란돼서 주변으로 퍼지는 거, 저기 앞에 수중열을 직접적으로 불빛이 안 가는 게 나을 것 같습니다. 이렇게 되면 저 옆에 저 자리도 조금의 포인트가 형성이 될 것 같기도 하고요. 1.5g의 테드풀로 세팅했습니다. 저기 먼저 낚시 시작한 홍 선수가 한 마리 잡았네요. 봅시다. 네, 이건 뭐 봐요. 방생이지만 네, 놔줘는데 어우 이뻐. 어떻게 잡았어요? 그냥 리트리버에 바로 한 마리 물어주대. 가까이 왔을 때 가까이 와서 네. 발 앞 쪽에서 네. 발 앞까지는 아니고 한 2m 정도 꺼내서 2m 정도 바로 입질 훅 들어오더라고요. 일단 좀 활성도는 바람이 좀 보니까 나은 것 같은데 계속 한번 해보죠. 예스. 네. 네, 저도 두 번째 캐스팅만에 첫 고기 잡았습니다. 저기 바람이 저기 앞에 소매물도 등대섬 쪽에서 이쪽으로 강하게 불어와가지고 라인이 지금 이쪽으로 대머물도 쪽으로 좀, 이 소매물도 쪽으로 많이 날리는 상황이에요. 조금 낚시가 힘들어요. 그 장타 쳐가지고 오는 도중에 이렇게 입질을 합니다. 크기는 별로 크진 않은데 시원하네요. 놔주겠습니다. 간조대인데도 고기가 좀 나오긴 나오네요. 지금 6시 50분. 물이 섰는데 저 앞쪽에 여쪽 지나가지고 지나가는 저쪽에서 딱 치긴 칩니다. 별 차이 안 나는 것 같지만 그래도 조금 큰 킵 사이즈 한 마리 나왔습니다. 요건 일단은 여기 물칸에다 집어 놨다가 나중에 챙기든지 할게요. 저기 동생들 둘이도 꼴창에서 고기가 나오는지 둘이서 번갈아 가면서 왔다 갔다 낚시합니다. 근데 바람만 조금 죽어주면 참 좋겠다. 어이구, 이 친구들 뭘 잡았나 보니까 전부 다 극더구 잡았네. 극더구. 쏨뱅이랑은 조금 다른 어종인 것 같은데 이거 살 탄탄하고 되게 맛있어요. 아닌데 뿔 한 마리도 없는데. 채비는 어떻게 사용하고 있습니까? 2g 집어해도 네, 베이비 사리. 베이비 사디. 라인이 특이한데 라인이 뭐예요? 그냥 일반 카본 라인입니다. 대물을 한 1호 정도 되는 거예요? 대물을 그냥 뽑으려고 올창 포인트 특성화된 라인입니다. 특화된 라인? 예. 보고다. 보고? 보고다. 이거 사딘 같은 거 쓰니까 그렇지. 사진은 다른 거 그것도 있겠어요. 같이 그러니까 아까 설치받고 나오는 오면 자꾸 뜯겼구나. 두 명이서 사이좋게 한 번씩 왔다 갔다 하면서 하네. 좋은 친구들 사이야. 바람이 제법 강한데도 불구하고 여기 앞쪽 포인트가 지금 간조라서 1.5g으로 노리니까 바람에 날아가긴 잘 날아가는데 그 고기들이 물텀을 안 주는 것 같아요. 그래서 계속 쇼파이트만 나오고 있어요. 물론 시간적 영향도 있는데 그래서 지금 요 1.3g이나 1g으로 지배들을 바꿔서 한번 낚시를 해보도록 하겠습니다. 오, 씨알 한번 봅시다. 오, 씨알 좋습니다. 야, 어떻게 잡았어요? 폴리고 리트리버. 그래요. 요쪽에 집어등으로 집어를 시켜 놓으니까 이쪽으로 요만한 작은 볼락들이 계속 나오네요. 집어등 아래쪽에서. 근데 크게 재미는 없습니다. 씨알이 작아서 힘들어요 오늘 낚시. 릴리의 사디? 사디노. 한번 봅시다. 고기 아니 안 빠져요. 아유, 바늘 조심. 천천히 해, 천천히.
겨우 킵 사이즈. 한 18cm 되겠네. 지금 9시 13분. 낚시 더럽게 하기 힘듭니다. 바람이 너무 세네요. 김밥이나 먹고 마음 좀 다스리고 낚시해야겠습니다. 바람이 너무 해요. 바람을 안고 낚시하니까 너무 힘들어요. 아, 간만에 괜찮은 사이즈를 한 마리 잡았습니다. 힘드네요. 바람이 조금 죽으니까 그래도 좀 하기 쉬운데 2g 찍어 가지고 장타 쳐 가지고 오는 중간에 수중력 넘어올 때 입질합니다. 아이고, 간만에 씨알 좋은 놈 잡아 좋습니다. 물 짠챙이는 잘 나와요. 야, 이 늦은 밤에 저 배가 하나 시동 끄고 저 앞에서 동동 떠가지고 있는데 뭘까요? 낚시하는데 되게 신경 쓰이네. 불이 깜빡깜빡거리는 걸 봐서 사람이 있는 것 같은데 내 쪽으로는 안 왔으면 좋겠다. 거밀 최대음이다. 3g에 장타 쳐가지고 슬로우 리트리브 수면 쪽을 긁었어요. 씨알 좋았습니다. 고기가 안 나와서 밑에까지 내렸더니만은 쏨뱅이가 물고 나오네요. 지금 잘 나오지도 않잖아요. 색깔이 쏘여지네. 쏨뱅이. 아이. 아하, 이게 진짜지요. 그래, 이런 걸 잡아줘야지. 바람 쪽에 수중력 넘어 나오는데 이게 딱 무네요. 멋집니다. 사이즈 굿. 사이즈 굿. 와. 장타에서 물었어요? 예, 다 대물 전날 받아. 예. 겠습니다. 그래도 이 바람 와중에 고기 잡네. 다들 제주 좋아요. 사모님 시킨 대로 했어. 제법 사이즈가 실합니다. 최고까지는 안 되겠네요. 수고했어요. 나는 좋다. 일단 얼음 2개 깔고 여기 쿨러 가득 채웠네요. 고기 조금 일부는 저기 옆에 다른 보조 쿨러로 옮겼고, 날씨 더러운 거 치고는 그래도 선방인 것 같습니다. 사람이 3명인데 뭐 이 정도는 잡아야죠. 낚시 힘들었어요. 아유, 그나저나 씨알 좋은 놈들 꽤 많네. 목표 달성. 오늘 낚시가 이렇게 만족스럽습니까? 오늘 너무 힘들었지만 그래도 이 정도면 오늘 선방했습니다. 초반에 막 바람 불고 이래가지고 막 많이 버벅댔는데 어땠어요? 내게 합사라서 라인 관리가 안 돼서 오늘 너무 힘들었는데, 나중에 형님이 좀 이제 요 패턴을 알려주니까 패턴대로 해가지고 좀 사이즈 좋은 놈 잡고 이러니까 그나마 좀 나았네. 이 정도면 그래도 만족합니다. 평소에 우리가 1g, 1.5g 정도 수준 쓰다가 오늘 바람 때문에 뭐 2g, 3g 넘어가가지고 이렇게 낚시를 했는데, 뭐 무게에 대한 그 부담은 없었습니까? 무게 부담 없었는데, 내가 오늘 채비를 한 10번 넘게 이걸 바꿨는데, 와, 이 채비 바꾸는 것도 일이 돼. 보통 사람들 한 10번에서 20번 다 바꾸는데. 그래.